And here for us, WTC Mechine from Chen. Photographer. Okay, sir. As all of you know, in a very dark space, one little light is enough. In the same way, our illusions, all our aspirations are all away with that little light. And that's why we pray the light to guide us throughout. Very proud moment. Let's look ahead. We are here to inaugurate the world's first WTC machine. Applause are very few. Come on, louder! Woohoo! Madam, కొంచెం వెనక్కి ఉండండి మేడం. కొంచెం. And here for us, WTC Mechine from Chen Open Cube. ఒకసారి నిల్చోండి సార్ ఒక ఫోటో సార్ నిల్చోండి సార్ నాకు దేనికి పెట్టాను ఫోన్ అందరూ వస్తారు Even I want to know about it. Just few minutes and about the company and how different it is from. అందరికీ నమస్కారం. ముఖ్యంగా గాంధీ గారికి, రజిత్ గారికి, ఇక్కడ విచ్చేసిన పెద్దలు ప్రతి ఒక్కరికి పేరు పేరు నమస్కారాలు. ప్రెస్ వాళ్ళకి, అలాగే ఇక్కడ వెంకట్ గారిని, వినోద్ గారిని సపోర్ట్ చేయడానికి వచ్చిన ప్రతి ఒక్కరికి నమస్కారాలు. నాకు వెంకట్ గారు, నేను వెంకట్ బాయ్ అంటుంటాను. సో నా వెంకట్ బాయ్ దాదాపు 20 సంవత్సరాల నుంచి నా స్నేహితుడు. అండ్ ఆయన ఎంత కష్టపడతాడో వాళ్ళ ఫ్యామిలీ మెంబర్స్ ప్రతి ఒక్కరు నాకు తెలుసు. అండ్ కష్టానికి మారు మీరు వాళ్ళు ఏ బిజినెస్ చేసినా నీతిగా, న్యాయంగా వాళ్ళ చుట్టుపక్కల 10 మందిని హెల్ప్ చేయాలని ఒక కోరికతో ముందుకెళ్ళేవాళ్ళు. అందుకే దేవుడు వాళ్ళని బ్లెస్ చేసుకుంటూ ఈ ఫీల్డ్లోకి వెళ్ళినా వాళ్ళకి ఇలాగా బ్యూటిఫుల్గా ఒక ఆపర్చునిటీస్ కానీ ఒక వే చూపిస్తున్నారు. అండ్ ఈరోజు ముఖ్యంగా ఆయన గురించి మీకు చెప్పాలంటే, దుబాయ్లో గోల్డ్ వెండింగ్ మిషన్స్ ఉన్నాయి. ATM ఎలాగో గోల్డ్కి అలా ఉంది. ఆ టెక్నాలజీ చాలా మంది తెలియదు. అది మన వెంకట్ భాయ్, వినోద్ భాయ్ వీళ్ళ కంపెనీ నుంచి చేసిన పేటెంట్. అదే దుబాయ్లో ఫస్ట్ టైం వాళ్ళు వాడుతున్నారు. అండ్ ఈరోజు ఈ వెండింగ్ మిషన్ ఇక్కడ రావడం నాకు చాలా హ్యాపీగా ఉంది. థ్యాంక్ యూ సో మచ్ ఇలాంటి మంచి టెక్నాలజీ తీసుకొచ్చినందుకు. అలాగే రజిత్ అన్నకు కానీ, గాంధీ అన్నకు కానీ, అందరికి ప్రతి ఒక్కరికి, తెలంగాణ గవర్నమెంట్కి ఇలాంటి ఒక మంచి ప్రాజెక్ట్ ఎంకరేజ్ చేసి ముందుకు తీసుకెళ్తున్నందుకు హ్యాట్స్ ఆఫ్ సార్. థ్యాంక్ యూ సో మచ్ ఇలా ఎంకరేజ్ చేస్తున్నందుకు. అండ్ నా తరపున వెంకట్ భాయ్ తెలంగాణే కాకుండా మన 2 తెలుగు రాష్ట్రాలకి ఇది చేరాలని నేను కోరుకుంటున్నాను. అండ్ నా వంతు సహాయం నాకు తెలిసిన ప్రతి ఒక్క కాలేజు అండ్ ప్రతి ఒక్క థియేటర్ యాజమాన్యంతో మాట్లాడి అక్కడికి పెట్టించడానికి నా ప్రయత్నం చేస్తాను. అదే కాక అన్నింటికంటే ముఖ్యంగా దీంట్లో నచ్చింది ఏంటంటే ఈ బిజినెస్ మోడల్. ఈ బిజినెస్ మోడల్ నా దగ్గర పనిచేసే వాళ్ళకి కానీ, అండ్ నన్ను నమ్ముకుని ఉన్న వాళ్ళకి కానీ, నా ఫ్యాన్స్ కష్టాలు ఉన్న వాళ్ళకి కానీ మీ సపోర్ట్తో కొన్ని మిషన్స్ వాళ్ళకి ఇచ్చి వాళ్ళని లైఫ్లో నిలబెడదాం అనుకుంటున్నాను. అండ్ ఇంకొక రిక్వెస్ట్ ఉంది. ఈ మిషన్ చూసాక నాకు ఐడియా వచ్చింది, ఇక్కడే ఉన్నారు, సో ఇక్కడే అడుగుదామని. గవర్నమెంట్ స్కూల్స్లో కూడా ఇలాంటి ఒకటి పెట్టి, అండ్ ఆబ్వియస్లీ డబ్బుకు కాకుండా ఒక కెమెరా ఇన్స్టాల్ చేయగలిగి వాళ్ళ స్నాక్స్ కానీ, వాళ్ళ మిల్క్ బేసిక్ ప్రోడక్ట్స్ కానీ ఈ మిషన్ ద్వారా ఇవ్వగలిగితే, అది మానిటర్ చేయగలిగితే ఎక్కడ మిస్యూజ్ ఆఫ్ రేషన్ కానీ ఇదంతా చాలా కంట్రోల్ చేయొచ్చు అనుకుంటున్నాను.
please think about it, sir, and try to bring on the technology. Thank you so much. All the very best. Good luck. Good luck. All the best. Thank you. Thanks for your patience also. Thank you so much, sir. Can I request the dignitaries to please stay back on the stage a few minutes as on behalf. బెంజిలో తిరిగే వాళ్ళు హ్యాపీగా ఈ మాట ఎందుకు అంటున్నానంటే ఎవరికి వాళ్ళు ఎవరి పని వాళ్ళది, ఎవరు లైఫ్ స్టైల్ వాళ్ళది, హ్యాపీగా ఎంజాయ్ చేస్తూ ఎవరి స్టేజీలో వాళ్ళు హ్యాపీగా బతుకుతారు. ఇకపోతే వినోద్ గారు, వెంకట గారు, నేనున్నానని వినోద్ గారికి సపోర్ట్ ఇవ్వడం, ఈ మిషన్ విషయంలో నేను ముఖ్యంగా చెప్పదలుచుకుంది ఏంటంటే, డ్రాప్ అవుట్ అయిన ఇంటర్ 10th క్లాస్ చదువుకొని ఉద్యోగాలు లేక అటు కూలి పనులను వెళ్ళలేక అలాంటి పిల్లలు కానివ్వండి, మహిళలు సెల్ఫ్ ఎంప్లాయ్మెంట్ కోసం చిన్న చిరు వ్యాపారాలు చేసుకునే మహిళలు కానివ్వండి, ఒక టీ స్టాల్, ఒక ఇన్ కేస్ చిన్న ఫ్రూట్ బండ్ పెట్టుకున్న 24 గంటలు దాని దగ్గర కాపలా కాయాలి. అలాంటిది లేకుండా టెక్నాలజీతో ఒక చిన్న సాఫ్ట్వేర్ ఎంప్లాయీ ఇవాళ స్టార్ట్ కంపెనీకి వెళ్తే ఉదయం 9 గంటల నుంచి సాయంత్రం 5 గంటల వరకు వర్క్ చేస్తే 15,000 స్టార్టింగ్ ఇస్తుంది శాలరీ. కానీ ఇక్కడ 50,000 ఈజీగా సంపాదించుకోవచ్చు ఈ మిషన్ ద్వారా. చదువుతో సంబంధం లేదు, ఎట్టి పరిస్థితి పెద్ద పెట్టుబడి కాదు. ఇలాంటి మిషన్, ఇలాంటి టెక్నాలజీ వినోద్ గారు ఇంకా కృషి చేసి ఎక్కడో ఇంటర్నేషనల్ అదర్ కంట్రీస్లో కాదు, మా ఇండియాలో మనము ఇక్కడ మన ఏపీ, తెలంగాణ ఇలాంటి స్టేట్స్లో మనం ముందంజలో తీసుకుపోవడం, వినోద్ గారు లాంటి వ్యక్తుల ఆలోచన విధానాన్ని మనం వాడుకొని ఇంకా టెక్నాలజీని ఉపయోగించి సెల్ఫ్ ఎంప్లాయ్మెంట్ కావచ్చు. గోల్డ్ ఇందాక మనోజ్ గారు అడిగారు ఇది ఎలా ఆపరేట్ చేసుకోవచ్చు, యాడ్స్ వస్తాయా అని. యాడ్స్ అంటే మనం బట్టలు షోరూమ్ ఉంది, షోరూంలో పెట్టుకుంటే బయట లోపల ఏమో లేడీస్ శారీస్ కొంటూ ఉంటారు, బయట జెంట్స్ ఏమో పిల్లల్ని ఎత్తుకుని ఆడిస్తుంటారు. పిల్లలకి బిస్కెట్స్, హస్బెండ్కి టీ, కాఫీ, వాటర్ బాటిల్స్. అలాగే గోల్డ్ షాపులు కావచ్చు. ఇప్పుడు మనం గవర్నమెంట్ తరఫున పెట్టించామనుకోండి సెల్ఫ్ ఎంప్లాయ్మెంట్ స్కీమ్ కింద, సో మన గవర్నమెంట్ యాడ్స్ వస్తాయి. ఎక్కడ పెట్టుకుంటే వాళ్ళ షాప్ యాడ్స్, హాస్పిటల్స్లో పెడితే హాస్పిటల్ యాడ్స్. సో వాళ్ళకి యాడ్కి వాళ్ళ లక్షలు ఖర్చు పెడుతున్నాం సెలబ్రిటీస్. అలాంటిది యాడ్స్ రన్ అవుతాయి. అక్కడ ఉండే ఒక వర్కరు ఇలాంటి మిషన్ పెట్టుకుంటే వాళ్ళకి అదనంగా ఒక ఉపాధి కింద, సైడ్ ఇన్కమ్ కింద నెలకు 50,000 రూపీస్ ఇన్కమ్ గైడ్ తీసుకునేలా ఉంటుంది. ఇలాంటి మంచి టెక్నాలజీ తోటి వినోద్ గారు 10 మందికి ఉపయోగపడేటువంటి ఇలాంటి మిషన్స్ని తయారు చేసినందుకు అభినందన తెలియజేస్తూ సెలవు తీసుకుంటాను. థ్యాంక్ యూ సో మచ్. కాస్ట్ పెరుగుతుంది. ఇంత మెషిన్లో మనం వాడేది ఒక మోటరే. సో అడ్డేసి ఒకసారి చెప్పండి కూడా 36 మోటార్స్ అండ్ ఇట్స్ సపోర్టింగ్ సాఫ్ట్వేర్, హార్డ్వేర్ లింకేజ్ చేసి ఒక మోటార్లో మనం రెడీ చేసుకున్నాం. సో ఫస్ట్ నేను ఉంటే వాటర్ బాటిల్ అనుకున్నాను, కానీ వాటర్ బాటిల్ పెట్టినప్పుడు ఇంకా కొంచెం ఎక్స్టెండ్ చేస్తాం వాటర్ లేదని టీ, కాఫీ పెట్టాం. సో టీ పెట్టా, కాఫీ పెట్టా, వాటర్ పెట్టాం, మళ్ళీ నేను స్నాక్సే కాదు అది పెట్టేసాం. ఈ మెషిన్లో నాకు టీ వస్తుంది, కాఫీ వస్తుంది, ఫ్రెష్ బిస్కెట్స్ వస్తాయి. చాలా మందికి కూలింగ్ వాటర్ తాగడం అలవాటు. సో వెండింగ్ మిషన్ ఎలాగో పెట్టాము, అన్నీ పెట్టాము. కూలింగ్ పెడితే పోయేదే ఉందని కూలింగ్ కూడా పెట్టాం. సో ఇది ఒక ఇన్బిల్ట్ రెఫ్రిజిరేటర్ కూడా. అండ్ ఓవరాల్ టెక్నాలజీలో మనం చూడాల్సిన హైలైట్ పాయింట్ ఏంటంటే, ఇప్పుడు ఇందులో ఇది ఒక వెండింగ్ మిషన్, ఇది ఒక రెఫ్రిజిరేటర్, ఒక టీ కాఫీ వెండింగ్ మిషన్, ఒక స్నాక్ వెండింగ్ మిషన్, అన్నీ కలిపి కూడా ఒక ఫ్రిడ్జ్ కాస్ట్ కూడా కాదు. ఇది అలానే ఎప్పుడైనా టెక్నాలజీ కాంప్రమైజ్ అయ్యామా అంటే దిస్ మిషన్ హెస్ గాట్ CE సర్టిఫైడ్, యూరోపియన్ స్టాండర్డ్. యూరోపియన్ CE సర్టిఫైడ్ ఇచ్చినట్టే ఇందులో వాడిన ప్రతి ఎక్విప్మెంట్, ప్రతి టెక్నాలజీ అట్ ఫర్ ఇంటర్నేషనల్ స్టాండర్డ్స్. సో అక్కడితో ఆగామా అంటే నో సార్, వీ గాట్ పేటెంట్ ఫ్రమ్ జర్మనీ. టెక్నాలజీ జర్మనీ స్టాంప్ వేసి ఇచ్చారు. yes, this is something new. అండ్ ఏదైనా టెక్నాలజీ కొత్తగా వస్తే ప్రపంచంలో ఫస్ట్ కాపీ కొట్టే దేశం చైనా, అండ్ వీ గాట్ పేటెంట్ ఫ్రమ్ చైనా ఆల్సో. అండ్ ఇది తయారైంది ఇక్కడ ఇండియాలో, తయారు చేసింది ఇండియా. సో హౌ కెన్ వి మిస్ ఇండియన్ పేటెంట్? సో వీ గాట్ ఇండియన్ పేటెంట్.
సో ఇండియన్ నుంచి యూరోపియన్ స్టాండర్డ్ వరకు ఏది వదలేదు. సో వీ గట్ ఎవ్రీథింగ్ రిక్వైర్డ్ ఫర్ దిస్. అదర్ యాంగిల్ ఇప్పుడు మీరు ఇక్కడ స్క్రీన్ చూస్తున్నారు కదా, ఈ స్క్రీన్ లో మనం కంటిన్యూస్ గా యాడ్స్ ప్లే చేస్తుంటాము. అంటే ఇది ఒక సైనేజ్ టెక్నాలజీ. మన ఇంట్లో కూర్చొని లేదా మన ఆఫీస్ లో కూర్చొని మనకు నచ్చిన యాడ్ మనకు నచ్చిన మిషన్ లో ప్లే చేయొచ్చు. ఫర్ ఎగ్జాంపుల్ ఒకటిలో కొన్ని మిషన్స్ పెట్టాము, కరీంనగర్ కొన్ని మిషన్స్ పెట్టాము, హైదరాబాద్ కొన్ని ఎక్కడ డిఫరెంట్ లొకేషన్లో పెట్టాము. పిన్ కోడ్ వైజ్, ఏరియా వైజ్, మిషన్ వైజ్ మన యాడ్స్ రన్ చేయొచ్చు. అంటే ఒక పర్టికులర్ కాన్స్టిట్యూన్సీ ఏ యాడ్ రన్ చేయాలన్నా మంచిది. అంటే ఇప్పుడు పెట్టినప్పుడు దీంట్లో సైనస్ టెక్నాలజీ కూడా ఇంట్రడ్యూస్ చేస్తాం. ఇన్ని ఉన్నా కూడా దీని కాస్ట్ ఒక ఫ్రిడ్జ్ కంటే తక్కువ. ఇది ఓన్లీ కాన్స్టిట్యున్సీకా సినిమా పర్పస్ కూడా ఉందా? అక్కడికే రాబోతుంది సార్. అండ్ టీ అట్లీస్ట్ 50 టీలు 50 కాఫీలు 10 బిస్కెట్ ప్యాకెట్లో కూడా 2000 రీచ్ అయిపోతారు. ఖర్చులన్నీ పోయి అండ్ దానికోసం పక్కనే మనిషి ఉండాలి అవసరం లేదు, దాని పని చేసుకుంటుంది. అండ్ పొరపాటు అందులో స్టాక్ తగ్గితే అలర్ట్ వస్తుంది, స్టాక్ తగ్గింది వచ్చి లోడ్ చేయండి. అండ్ ఒక టీ షాప్ పెట్టుకోమనుకుంటున్నాను, మనకు టీ మాస్టర్ కావాలి, హెల్పర్ కావాలి, దానికి మెయింటెనెన్స్ కావాలి. టీ మాస్టర్ మానేస్తే షాప్ షెటర్ ఉంటుంది. ఇప్పుడు అందరూ ఉన్న ఎప్పటివరకు పని చేయగలరు? నైట్ 9 వరకు లేదా 10 వరకు పని చేస్తారు. ఇది 24 hours పని చేస్తుంది, అలసిపోరు కూడా. ఇంకొక స్టెప్ ముందుకెళ్ళి అంటే ఇది డెవలప్ చేసినప్పుడు ఏం చేస్తారు, ఎంత కాస్ట్ తగ్గించాలి అంత కాస్ట్ తగ్గించాలి. జనరల్గా ఇప్పుడు మనం చూసే ఎయిర్పోర్ట్లో వెండింగ్ మిషన్లో పాయింట్ వేయాలి లేదా మనీ పెట్టాలి. అండ్ మోస్ట్ ఆఫ్ ద టైమ్స్ ఇట్ ఫెయిల్స్. ఎందుకంటే చాలా కన్ఫ్యూజింగ్ ఉంటుంది. ఫస్ట్ మనీ పెట్టాలి, తర్వాత నెంబర్ సెలెక్ట్ చేయాలి. కొన్నట్లో నెంబర్ సెలెక్ట్ చేయాలి, తర్వాత మనీ పెట్టాలి. ఏది సిగ్జాగ్ జరిగినా మన మనీ పోతుంది, వెండింగ్ రాదు, టర్నెస్ వస్తుంది మిషన్. ఎయిర్పోర్ట్లో 80% ఫెయిల్యూర్ కేసెస్. అంటే అవుట్ ఆఫ్ 100 ట్రాన్సాక్షన్స్ 80 కేసెస్ ఫెయిల్. అండ్ ఇందులో అసలు జింజటే లేదు. ఒక లేమెన్ కూడా ఆపరేట్ చేయొచ్చు. ఇక్కడ మీరు క్యూఆర్ కోడ్స్ చూస్తున్నారు, స్కాన్ చేస్తే ఫోటో బయటకు వస్తుంది. అంటే ఒక కస్టమర్ చేస్తున్న ఒకే స్టెప్, జస్ట్ దాన్ని స్కాన్ చేయడం అంతే. సో సమ్మన్ కెన్ స్కాన్. ఇప్పుడు రెండో స్టెప్ అంటే మీకు కన్ఫ్యూషన్ ఉంటుంది. ఇట్స్ ఎ వర్కింగ్ మిషన్. సో స్కాన్ చేసినట్టే మీకు అది ఎంత పే చేస్తారు? 20 rupees ఫర్ బాటిల్, వాటర్ బాటిల్. నేను ఇప్పుడు దీన్ని క్లిక్ చేశానంటే రేటు దానిపైన డిస్ప్లే చేస్తే ఈజీఫుల్ గా చూసి కాషన్ వాయిస్ ఓవర్ కూడా ఉంటుంది ఇందులో. మీరు బాటిల్ 20 rupees పే చేస్తున్నారు, మీ బాటిల్ మీరు కలెక్ట్ చేసుకోవాలి. స్కాన్ అవ్వలేదు అనుకుంటా. వైఫై కనెక్టెడ్ ఆఫర్ కానీ ఒకసారి ఆఫ్ చేసాను. So how do you handle the current fluctuations? So this consumes very nominal current. It's just a normal screen. So it consumes only. So for the refrigerator, if the current goes off, It will not go. say 150. It will not go. WTC server connected successfully. Payment received for water bottle. And we have another 3 options. One 3 options. You can copy the నెక్స్ట్ కాఫీ, తర్వాత బిస్కెట్. Yes. సో ప్రెసెంట్ ప్రోటోటైప్ లో ఏం చేస్తారంటే కంప్లీట్గా మాన్యువల్గా తీయాల్సి వస్తుంది. ప్రొడక్షన్కి వెళ్ళినప్పుడు ఈ కప్పు కూడా ఆటోమేటిక్గా లోపల పెట్టి ఫిల్ అయ్యి బయటకు వస్తుంది. సో ద టెక్నాలజీ విచ్ వాజ్ ఎక్స్ప్లెయినింగ్ యూ ఓవర్ హ్యాండ్. సో ఇలా తీసి పెట్టే అవసరం లేకుండా ఆటోమేటిక్గా లోపల నుంచి బయటకు వస్తుంది. అంటే ఇప్పుడు మేము ఏం చేస్తామంటే సే సమ్మన్ ఎవరో స్కాన్ చేశారు, ఫోన్లో బిజీ అయిపోయారు, అక్కడ పెట్టలేదు, ఆటోమేటిక్గా కాఫీ వెళ్ళిపోయింది అనుకోండి, వేస్టేజ్ కదా. కానీ ఇందులో మేము ఏం చేస్తామంటే కప్పు పెట్టే వరకు తీరాలి, అది అలర్ట్ చేస్తూనే ఉంటుంది, వాయిస్ మెసేజ్ వస్తుంటుంది, కప్పు పెట్టరా బాబు. Payment received for tea. Please keep your cup inside the machine. పెట్టేసారా? Wait for the tea preparation. సో టీ పెట్టాకే టీ ప్రిపేర్ Wait అవుతుంది. for the tea preparation. తీసుకోవడానికి ప్రస్తుతానికి తీసుకోవడానికి తాగడానికి కావాలి కదా మంచి.
So వేడి టీ రెడీ. మా కృష్ణమోహన్ గారికి కాఫీ చాలా ఇష్టం. కాఫీ తీయండి సార్. సో కెమెరాస్ సెక్యూరిటీ కెమెరాస్ ఉన్నాయా? సార్ గుడ్ క్వశ్చన్. ఇందులో మనకి సెక్యూరిటీ అంటే పబ్లిక్ కొడితే ఓన్లీ వాటర్ బాటిల్ దొరుకుతుంది. రూపాయి క్యాష్ కూడా రాదు, ఎందుకంటే క్యాష్ మొత్తం అకౌంట్ లో పడుతుంది. కంప్లీట్లీ ఇంటిగ్రేటెడ్ చేస్తున్నాం. అకౌంట్స్ కూడా కంప్లీట్లీ ఇంటిగ్రేటెడ్ అయ్యాయి. ఇక్కడ పెట్టిన షాప్ అకౌంట్స్ మా షాప్ నుంచి వెళ్తాయి సార్. సార్ ఒక బ్రేకప్ తీసుకుందాం, అంటే క్యాల్కులేషన్ కోసం. సినిమా వాళ్ళ ముందు ఉన్నాం కదా సార్, కొంచెం బిల్డప్. సార్ ఒక వెండింగ్ మెషిన్ 100 బాటిల్ కెపాసిటీది మనకి 4 lakhs ఉంది సార్. ఈ సైనేజ్ ఏదైతే చూస్తున్నారో అది 1.5 lakh కాస్ట్ అవుతుంది. టీ కాఫీ వెండింగ్ మెషిన్ ఆటోమేషన్ అయితే 1,00,000 ఉంది. స్నాక్స్ వెండింగ్ అయితే 70,000 నుంచి ఉంది. సో అంతా కలిపితే 7 లక్షలు అవుతుంది. ఇది ఉన్న టెక్నాలజీ వాడితే, కానీ ఇప్పుడు మన టెక్నాలజీ వల్ల ఇది 1,47,000 వస్తుంది. Okay, sir. Coming to advertisement, we want to give additional passive income. Say, we are going in numbers, sir. It's not 10 నిమిషాలు 5 నిమిషాలు పెట్టాలని ఆలోచన లేదు. Artificial phase, we are able to keep it every percent. So number game ఉన్నప్పుడు we have more number of screens, we have more number of visitors. So ఇప్పుడు మన దగ్గర ఒక రీటైల్ కస్టమర్ ఒక మిషన్ కొని పెట్టుకుంటూ Having bought the machine for 1.5 lakhs, he has to get money, some revenue from the advertisements. Gel Srinivas garu, Ramadevi garu, MANCHU MANOJ garu, and today's host, Mr. Vinod and Mr. Venkatesha Yadav of Gem Motors. Like Gem Motors as I said, Gem Tube Technologies, I have heard for the first time. Let me congratulate the whole team of Gem Tube Technologies for having had experience of 7 years. That is what she said. Having had an experience of 7 years plus 6 months of hardship on this product, they come out with an amazing product, really, and a technical, tech-savvy product. This coachero, it will be both an advertisement agency plus employment for so many unemployed youth who can buy these machines, install these machines in busy places. Vinod garu business కోసం 2,000 చెప్పాడు, 1,000 రూపాయలు సంపాదించినా definitely it is a very good product. Because we are not going to allow people selling 10 rupees profit on each water bottle. The government is there, don't mind about it. You can make money on tea and coffee. But what I say is, Vinod garu, Venkatesha Yadav, Raju Anna, Srinivas Anna, Repatno, Delswalu, they are definitely no further integrated. So this product, what they come up after 6 months of hardship, and what he said is the motor betting, okay, they will local motor betting when they could deliver the cold water, regular water, tea, coffee, biscuits and some other snacks in one go is definitely amazing. First of its type, and we should congratulate the whole team. ఎందుకంటే యావత్ ప్రపంచంలో ఎక్కడ లేని ప్రోడక్ట్ మన ఇండియా మన మధ్యలో తయారు చేశారంటే we should be proud of them. And one part is they got all the patents from all the countries. That is how you will be definitely successful, not only in India but in other countries also. Good luck and God bless you. మా మార్కెటింగ్ మేనేజర్ ఇంకెళ్ళి చెప్తున్నాడు, కాస్ట్ ప్రైస్ కూడా చెప్పండి అని చెప్పి. When we know that said the total product is going to cost us 7 lakhs if we put different vending machines and different products. ఈ ఒక్క మెషిన్ తోటి అన్ని products వస్తున్నాయి కాబట్టి 7 lakhs ఒక ఎత్తు, 1.5 lakhs ఒక ఎత్తు. So value for money is there, the return on investment will be there, and even if you earn 20,000-30,000 per month also, definitely it will be there. And I'll be your first customer, I'll buy the machine. I hope it, I want it, good luck and God bless you all.